সুপ্রিয় শ্রোতা মণ্ডলী, আমরা আইজকে এই আমরার ডিস্ট্রিক্ট থাকি বাইরে বারইয়া কাছাড় ডিস্ট্রিক্টর পাঁচগ্রামো আইছি। কেনে তো আইছি, মানে আমরা এমন একটা জিনিসর কারণে আইছি যেটা শোনার পরে আপনারা সবেউ মানে অত্যন্ত আনন্দিত অইবা। আর এই জিনিসটা অইলো গিয়া unity education foundation এবং বরাক কণ্ঠর কোলাবোরেশনে Unity Hall of Fame Award হই একটা অ্যাওয়ার্ড দেওয়া হয়, যেটা প্রত্যেক বছর মানে আমরা বরাক কণ্ঠর লগে মানে ইয়ে করিয়া মিউচুয়ালি আমরা এই অ্যাওয়ার্ডটা দেই আর কি। তো আজকে Unity Hall of Fame অ্যাওয়ার্ডটা দেওয়া অর কাটিগড়া সমষ্টির সম্মানিত বিধায়ক মিস্টার খলিলউদ্দিন মজুমদার সাহেবর মেয়ে অন্তরা সাহিবা মজুমদার। তো এখন কোয়েশ্চন অইছে যেন অন্তরা সাহিবা মজুমদাররে কেনে অ্যাওয়ার্ডটা দেওয়া অর। এই অ্যাওয়ার্ডর পিছে কারণটা অইলো গিয়া back to back within 2 years মানে দুইটা গোল্ড মেডেল তাইন অ্যাচিভ করছইন, যেটা সাধারণত আমরার ইতা সোসাইটিত মানে বহুত কম, রেয়ার কইতে গেলে চলে। আর এই অন্তরা সাহিবা মজুমদারর মানে তান যে স্টাডি লাইফর যতটুকু আমরা জানছি আর কি, ক্লাস 1 থাকি লইয়া, ইভেন নার্সারি থাকি লইয়া প্রত্যেক ক্লাসো তাইন মানে ফার্স্ট অইতা আর কি। খুব মেরিটোরিয়াস এবং ট্যালেন্টেড স্টুডেন্ট আছলা তাইন। তো আমরা আজকে আইছি ইখানো তানে মানে একটু সংবর্ধনা দিবার লগে। তো আমি এখন সর্বপ্রথম আমরা বরাক কণ্ঠর ডিরেক্টর খৈরুল আনাম ভাইরে রিকোয়েস্ট করমু অন্তরা সাহিবা মজুমদারর বাবারে, কাটিগড়া সমষ্টির সম্মানিত বিধায়ক মিস্টার খলিলউদ্দিন মজুমদার সাহেবরে গামছা দিয়া সম্মান জানানির লগে। এখন আমি রিকোয়েস্ট করমু আমরা বরাক কণ্ঠ পরিবারর অন্যতম সদস্য নিয়াজউদ্দিনরে একটা গামছা দেওয়ার লগে অন্তরা সাহিবা মজুমদাররে। Thank you. Last but not least, Unity Education ফাউন্ডেশনর hall of fame অ্যাওয়ার্ডটা, token of appreciation যে সার্টিফিকেট যেটা, এটা তুলিয়া দিবার লগে ইউনিটি ল হাউসর চেয়ারম্যান তথা আমরার করিমগঞ্জ তথা বরাক ভ্যালির সুনামধন্য advocate A S Tapadar স্যাররে কইমু এই সার্টিফিকেটটা দেওয়ার লগে অন্তরা সাহিবা মজুমদাররে। তো এখন মানে আমরার ভিউয়ার্সর উদ্দেশ্যে, ভিউয়ার্সরে মানে মোটিভেট করার লগে বা এই যে এত বড় একটা অ্যাচিভমেন্ট তাইন ইয়া করছইন, অন্তরা সাহিবা মজুমদার একদম সামান্য সংক্ষেপে কিছু কওয়ার লগে যেন তুমি এই যে এত বড় একটা মাইলস্টোন অ্যাচিভ করলা, ইভেন তুমি ক্লাস 1 থাকিয়া যে মানে ফার্স্ট অইয়া অইয়া যারা আর দুইটা গোল্ড মেডেল পাইলা, 2022-ত একটা আর 2024-ও একটা, তো ইটার পিছে সবচেয়ে বেশি অবদান কার? এখন তো ফ্যামিলির আছে, আর টিচার সবার আছে, আর তো সবসময় ফ্যামিলি থাকি সাপোর্ট পাওয়াটাও বেশি বড়। আর তো টিচার্সও সবসময় আমার, সব টিচার্সও স্কুলো হওয়ার পরে মানে কলেজে হোক, ইউনিভার্সিটিতে হোক, সব টিচার্সরা আমারে মানে সাপোর্ট করছইন। আর ওটাও আমার লাগি সবচেয়ে বড় আছলো, গাইডেন্স ভালা পাইছি ওটা। ধন্যবাদ। তো আমি এখন অন্তরা সাহিবা মজুমদারর বাবার কাছ থাকি কিছু জানতে চাইমু যেন মেয়ে এত ভালা রেজাল্ট করছে, করার কারণে নিশ্চয় বাবার মানে সিনা মানে প্রাউড অই ফিল করবা তাইন, বা সিনা আমরা কই না 56 ইঞ্চির সিনা। তো এই রেজাল্ট শোনার পরে নিশ্চয় তান 56 ইঞ্চির সিনা অইছে, কিন্তু তান অনুভূতিটা মানে জানবার লগে আমি রিকোয়েস্ট করিয়ার। প্রথমে আমি বরাক কণ্ঠ আপনারা উপস্থিত হওয়ার জন্য ধন্যবাদ এবং আমার অ্যাডভোকেট সবুর তাপাদার গুয়াহাটি থেকে অনেক কষ্ট করে বর্তমানে ডিলিমিটেশনের সময় যে তাইন পাবলিকর সহযোগিতা এখানে উপস্থিত, সেই কারণে আমি অশেষ ধন্যবাদ জানাই। আমরা আজকে একটা সুযোগ পেয়েছি তাইন আসার জন্য, আমরা দুই চার কথা আলোচনা করতে পারছি। দেখুন, বেশি গুরুত্বপূর্ণ অইলো গিয়া আমরাও বহুত আশাবাদী আছলাম, আর বিশেষ করি আমরার এনসি কলেজ থাকি ডিগ্রি যেহেতু গোল্ড মেডেল পাইছি, আমরা অত্যন্ত খুশি অইছি। আর বিশেষ করি আমরার এনসি কলেজ যারা প্রফেসর আছলা এবং আরো যারা শিক্ষক অকল আছলা, শিক্ষিকা যারা আছলা, তাইনতেও আলোচনা করছইন যে তোমার মেয়ে অনেক ভালো রেজাল্ট করছে এবং আমরা আশাবাদী ইউনিভার্সিটিতেও ভালো রেজাল্ট করবো। সেই কারণে আমরা অত্যন্ত খুশি। ইউনিভার্সিটিতে পরে দেখা গেছে কম্পিটিশনের মধ্যে কমার্স লাইনে গোল্ড মেডেল পাইছে। সেই কারণে আমরা প্রথমে আমরা আল্লাহর উপরে ভরসা করছি যে মেয়ে পড়ছে অত্যন্ত সুন্দরভাবে এবং সুন্দরভাবে, এবং শিক্ষকরা আর ইউনিভার্সিটি যারাও আছলা, প্রত্যেকের আমরা অশেষ ধন্যবাদ দিই। তারা অত্যন্ত সুন্দরভাবে একটা রেজাল্ট দিছইন এবং আমরা ওইটার লাগি খুশি। আর ভবিষ্যতে আমরা প্রত্যেক জনসাধারণরে আশাবাদী থাকবো যে আরো যারা আমরার বরাক ভ্যালিত যারা আছইন, এরাও গোল্ড মেডেল পাওয়ার লাগি আমরার দোয়া এবং আশীর্বাদ থাকবো। ধন্যবাদ। এখন আমি রিকোয়েস্ট করমু advocate A S Tapadar স্যাররে যে এই যে অ্যাচিভমেন্ট যেটা, এই যে অন্তরা সাহিবা মজুমদারে যেন দুইটা গোল্ড মেডেল পাইলা, ইটা মানে অন্য গোল্ড মেডেল থাকি ডিফারেন্ট কেনে বা ইটা পাওয়ার কারণে মানে কিতা স্পেশালি তাইন মানে করার কারণে ইটা পাইছইন, বা আমরার সোসাইটির যারা মানুষ আছইন, বিশেষ করি মেয়েরার যে শিক্ষা দীক্ষার ক্ষেত্রে কিতা করতে চাইন, ওটা সম্পর্কে কিছু কওয়ার লগে। এটা ডেফিনেটলি বরাক কণ্ঠর এই ইনিশিয়েটিভটা প্রেইজওয়ার্দি দুই কারণে। একজন মেয়ে গ্র্যাজুয়েশন এবং পোস্ট গ্র্যাজুয়েশন এক লগে securing gold medal itself is an achievements। এটার লাগি অন্তরারে, তার ফ্যামিলিরে এবং যত শিক্ষা প্রতিষ্ঠানও অন্তরায় পড়াশোনা করছইন, সবরে আমরা এই প্ল্যাটফর্ম থাকি thank you জানাইয়ার। আর যে ভদ্র মহিলায় অন্তরারে গাইড করিয়া, কাউন্সেলিং করিয়া এই অ্যাচিভমেন্টসর লায়ক বানাইছইন, এটা হইল অন্তরার মা। আমরা বুঝা প্রয়োজন, ফার্স্ট টিচার মা। আর অন্তরার এই অ্যাচিভমেন্টসর সবচেয়ে বেশি খুশি হইলে এই ভদ্র মহিলা, যেনে আমরার এই অ্যাচিভমেন্টসর ফ্রেমিংও তাইন নাই। এটা ডিফারেন্ট হইল ও কারণে যে এক লগে দুইটা gold medal generally এটা হয় না। কেউ বিএত পাইয়া এমএত পাইন না, এমএত পাইয়া বিএত পাইন না। তাই ট্র্যাক রেকর্ডটা সুন্দরভাবে গ্রোথটা মেনটেন করিয়া নিছে, এটার লাগি এটা। 2 নম্বর হইল তাই একজন মেয়ে, একজন মেয়েরে শিক্ষিত করা, মেয়ের অ্যাচিভমেন্টটা সেলিব্রেট করা কোন জাতির উদ্দেশ্যে একটা গিফট। এই গিফটও, এই ফ্রেগ্রেন্সটা সব এরিয়াত যাওয়া লাগে যে মেয়েরারে পড়ানি কি পরিমাণ জরুরি এবং মেয়েরার অ্যাচিভমেন্টসও মা বাবা কিভাবে খুশি হইন। আইজ অন্তরার বাবা ডেফিনেটলি একজন অনারেবল এমএলএ, কিন্তু অন্তরায় তাই নিজর আইডেন্টিটিটারে ক্রিয়েট করছে, ক্রাফট করছে। আর এখন কিন্তু অন্তরার বাবা হইলা গিয়া খলিল উদ্দিন মজুমদার বা খলিল আহমেদ মজুমদার, আমরা যানরে যে অনারেবল এমএলএ কাটিগড়া হিসেবে জানিয়ার। এই অ্যাচিভমেন্টসটা আমরা ও কারণে সেলিব্রেট করিয়ার যে এই ইন্সপিরেশন যেটা, এই অ্যাচিভমেন্টসটা সব মেয়েরাই লইতে লাগে, কোনো বাধার কথা চিন্তা না করিয়া সহি গাইডেন্সর মধ্যে পড়াশোনা করিয়া আমরা রেজাল্ট আনতাম। আর রেজাল্ট আনার বাদে ফ্যামিলি, ইনস্টিটিউশন এবং পুরা এরিয়ার মানুষ এটা থাকি খুশি হয়। আর এই খুশির বহিঃপ্রকাশ হইল বারোইগ্রাম থাকি আইয়া পাঁচগ্রাম পর্যন্ত একটা সংগঠনে এটার অ্যাচিভমেন্টস তাদের। এর লাগি এটা ডিফারেন্ট। আর এই ডিফারেন্টটার কারণে আমরা আরেকবার তান মারে, তান বাবারে, তান নিজরে, তান ফ্যামিলির সব মেম্বাররে, আর বিশেষ করি তান এই সাকসেসও যত মানুষে directly indirectly contribute করছে, এই প্ল্যাটফর্ম থাকি thank you জানাইয়ার। Thank you. সর্বশেষে বরাক কণ্ঠ পরিবার এবং ইউনিটি এডুকেশন ফাউন্ডেশনের পক্ষ থেকে অন্তরা সাহিবার মজুমদারর উজ্জ্বল ভবিষ্যৎ কামনা করি আইজকুর লাগি আমরা এই প্রোগ্রাম এখানে সমাপ্ত করলাম। আর এই গামছাটা অন্তরা সাহিবা মজুমদার দেওয়ার, এটা তোমার মার লগে, কারণ যেহেতু এখানে আমরা থোড়া একটা রেস্ট্রিকশন থাকে, তুমি তোমার মারে এটা নিয়া পরাইয়া দিয়া দিবা আমরা টিমর পক্ষ থেকে। আর আপনি